హాయ్ ఫ్రెండ్స్ నేను శ్రీకాంత్ ఫ్రెండ్స్. ఇప్పుడు ఇక్కడ కోళ్ళ ఫామ్లో ఉన్నాను. ఇదైతే మొత్తం అయితే మనకి 5,000 సెట్ మొత్తం అయితే టోటల్గా. దీనికి సంబంధించిన మనకి ఎలక్ట్రిషియన్కి అయితే మొత్తం అయితే కంప్లీట్ జరిగింది. దాదాపు అయితే 1 year అయిపోతుంది చేసి. దీనికి సంబంధించిన డిస్ట్రిబ్యూషన్ బాక్స్ ఇక్కడ ఉంది. అలాగే ఇక్కడ అయితే మనకి మోటార్ అన్నట్టు, మోటార్ బ్యాక్ బాక్స్ ఇది మనకి స్టార్టర్ బాక్స్ అన్నట్టు. అలాగే ఇక్కడ మీకు చూస్తే ఇదైతే మనకి చేంజ్ ఓవర్ ఇది. ఈ చేంజ్ ఓవర్ ఎందుకంటే మనకి ఇక్కడ వీళ్ళకి జనరేటర్ ఉంది. ఓకే, వీళ్ళకి కరెంట్ సప్లై అయినప్పుడు చేంజ్ అయితే వాడడం జరుగుతుంది. ఓకే, ఇప్పుడు మనకి కోళ్ళ ఫామ్ గురించి వైరింగ్ అనేది ఎలా చేయాలనేది కంప్లీట్గా అయితే మన ఛానల్ అయితే వీడియో ఉంది. అలాగే మీకు కోళ్ళ ఫామ్లో వైరింగ్ అనేది కావాలంటే కింద కాంటాక్ట్ నెంబర్ అయితే ఇస్తాను, మీరైతే కాంటాక్ట్ అవ్వండి. అంటే మీకు ఎక్కడన్నా అయితే నేనైతే కంప్లీట్ అయితే వర్క్ అయితే చేసిస్తాను. అలాగే మీకు అంటే ఇంతకుముందు చేసిన కోళ్ళ ఫామ్ వీడియోస్ అయితే మనకి ఛానల్లో ఉన్నాయి. కింద డిస్క్రిప్షన్ మన కామెంట్ సెక్షన్లో లింక్ అయితే ఇస్తాను, అక్కడికైతే వెళ్ళైతే మీరు చూడండి. ఓకే ఫ్రెండ్స్.